부탁드립니다. 실시간 결제가 많이 들어오세요. 님 안녕하세요. 오늘은 제가 전생을 봐드려요. 백이님 안녕하시고 매트 안 매트 상관없습니다. 소희님 알겠습니다. 다혜님 일단 알겠습니다. 소희님은 강아지셨네요. 그것도 아주 귀여운 아기 강아지요. 네. 이번에는 다혜님 전생을 보겠습니다. 달님은 아주 예쁜 그림이 그려져 있는 다였어요. 네? 갑자기요? 감사합니다, 달님. 정말 많으시네요. 모두 다 안녕하세요. 혜지은님 알겠습니다. 혜지은님은 토끼였어요. 아니요, 이걸로 뭐 저는 이제 그러면 실시간을 꺼봐야 될 것 같아서 안녕.